วัสดี ของพี่น้อง มีปัจจัยก็บ่ว่ากัน มื้อนี้ก็เจอกับบ่าวร่องซะแล้ว ถวายพี่น้อง มื้อนี้ มื้อนี้บ่าวร่องก็ ได้มาร่วมงานศพ ต่อไปก็ให้เป็นเจ้าภาพนำกระแจง แม่ใหญ่เสาแก้ว พรหมโสภาเนาะพี่น้อง เพิ่นได้เสียชีวิตลงเนาะพี่น้อง ซอยจุได้เลยครับ อันนี้มีนำกันหกคณะ ขอบคุณครับ พ่อใหญ่ติ๋ว พรหมโสภาเนาะพี่น้อง แล้วก็ทั้งให้พระคุณเจ้าพิจารณาก่อน สาธุมันครับ มาทำคลิปให้พี่น้องได้ติดตาม อนิจจา วะตะ สังขารา อุปปาทะวะยะธัมมิโน อุปปัชชิตวา นิรุชฌันติ เตสัง วูปะสะโม สุโข ครับ เพิ่ม มีหยังสิว่า เอาเงียบๆ ก่อนครับ อันนี้ก็ถือว่าเป็นครั้งแรกในการบำเพ็ญกุศลศพให้กับคุณแม่เสาแก้วหรือแม่ทองนะ ผู้เป็นสามี ผู้เป็นลูกเป็นหลาน ผู้เป็นญาติพี่น้อง เฮาก็ได้พ้อได้เห็นกันอยู่ตลอดเนาะ เฮาเองก็ดี หรือผู้อยู่ใกล้ชิดเฮาก็ดี ก็ย่อมคิดหยังบ่ค่อยออกเนาะนะ มันก็ต้องมีญาติ อันนี้ซอยกัน ตั้งเช่นงานหลายๆ งานที่ผ่านมาก็ดี งานของคุณแม่ทองนี่ก็ดี ก็มีญาติพี่น้องเพิ่นก็ได้มาร่วมกันในการจัดการจัดงาน ถึงบ่เป็นหยังมากก็เดี๋ยวสิฟัง ครัวเนาะพี่น้อง กำลังเตรียมขมักเขม้น ทำกับข้าวให้พี่ให้น้องที่มาสวดอภิธรรมเนาะพี่น้อง ได้กินกันเนาะพี่น้องเนาะ มื้อนี้กับข้าวก็สิมีแต่แนวแซ่บๆ นะพี่น้องเอ้ย ไปนี่ ผู้ใหญ่เฮาที่ตลอด ผู้มีนามสกุลใหญ่ บ่ว่าสิเป็นผู้ใหญ่ที่เป็นเศรษฐียากจนเข็ญใจ เป็นเจ้าเป็นนายก็ดี มันก็หลีกหนีความตายบ่ได้ เป็นเล็ก ฮอดคราววาระของเฮายามใด เฮาก็บ่สามารถรู้ได้ อาตมาก็บ่มีหยังหลายดอก ก็ขอฝากญาติโยมให้มีดวงวิญญาณของคุณแม่เสาแก้ว พรหมโสภา หรือคุณแม่ทอง ผู้ล่วงลับดับขันธ์ไป ถ้าท่านได้รับรู้รับทราบแล้ว ขอจงอนุโมทนาในบุญในกุศลทั้งหลายเหล่านี้ ขอให้ท่านไปสู่สุคติภพอันเป็นภพภูมิที่ดีในภพเบื้องหน้า สมดังเจตนาปรารภของท่านคณะเจ้าภาพได้อีกประการหนึ่ง บุญอำนาจกุศลทั้งหลายเหล่านั้นจงย้อนกลับมาเป็นปฏิภาณสนองตอบให้ญาติโยมทั้งหลายมีอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ ธรรมสารสมบัติ คิดหวังสิ่งหนึ่งประการใดที่เป็นไปโดยชอบประกอบโดยธรรมแล้ว จงพลันสำเร็จ จงพลันสำเร็จ จงพลันสำเร็จด้วยกันทุกท่านทุกคนเทอญ สาธุ ต่อไปกรวดน้ำ